ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ దీప్తి. ఈరోజు నేనైతే ఈరోజు డ్యూటీ తీసుకుంది ఏంటంటే వాషింగ్ మెషిన్ క్లీన్ చేద్దామని చెప్పి నేను డిసైడ్ చేసుకున్నానండి. సో అనుకున్నాను, కానీ అనిపించింది వీడియో తీస్తే బాగుంటుంది కదా అని చెప్పి ఇంకా అనిపించి సర్లే ఎవరికైనా యూస్ఫుల్ ఉంటుందేమో అని చెప్పి అన్నట్టుగా తీస్తున్నాను అనమాట. సో ఎవరికైనా యూస్ఫుల్ అనిపిస్తే మీరు షేర్ చేసి లైక్ చేయండి. అలాగే నా వీడియోస్లో ఏదైనా కంటెంట్ ఉంది బాగుంది అనుకుంటే కనుక సబ్స్క్రైబ్ చేసుకోవడం కూడా మర్చిపోవద్దు. సో మాదైతే టాప్ లోడెడ్ అనమాట. ఇక్కడ వాషింగ్ మిషన్కి అయితే ఈ మెష్ ఇచ్చారు కదా, ఇది ఖచ్చితంగా మనం రెగ్యులర్గా వాష్ చేసుకుంటూ ఉండాలన్నమాట. ఎందుకంటే మనకి బట్టల్లో ఉన్న మురికంతా కూడా ఇందులోనే స్టోర్ అవుతూ ఉంటుంది కాబట్టి నీట్గా వాష్ చేయాలంటే ఫస్ట్ మనం ఈ మెష్ని అయితే తీసి ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి మనం బట్టలు అవి వేసుకున్నప్పుడు. సో మాదైతే శాంసంగ్ అనమాట. శాంసంగ్ వాషింగ్ మెషిన్ని నేను యూజ్ చేస్తున్నాను. ఇక్కడ ఏంటంటే ఎకో టబ్ క్లీన్ అందుకు కదా, అది పెట్టేసుకోవాలన్నమాట. సో అది నేనైతే ఎలా క్లీన్ చేస్తాను అన్నది నేను మీకు ప్రాసెస్ చూపిస్తున్నాను. ఫస్ట్ ఆఫ్ ఆల్ ఈ మెష్ అయితే నేను కొద్దిగా హాట్ వాటర్లో వేసి నానబెట్టేసుకుంటున్నాను. అది నానేలోపు నేను వాషింగ్ మెషిన్ పైనంతా కూడా క్లాత్తో నీట్గా తుడిచేసుకుంటున్నాను అనమాట. యాక్చువల్గా ఎప్పటికప్పుడు తుడుచుకుంటూ ఉంటాను, కానీ బయట ఉంటుంది కాబట్టి కొంచెం డస్ట్ అయితే ఎక్కువ పట్టేస్తూ ఉంటుంది. కానీ ఎంత క్లాత్తో తుడుచుకున్నా కూడా కడిగినంత నీట్నెస్ అయితే ఉండదండి. సో ఎంత క్లాత్తో తుడుచుకున్న వేస్ట్ అన్నట్టుగా నేనైతే ఇంకా మనకి స్క్రబ్ ఉంటుంది కదా, స్టీల్ స్క్రబ్తో నేను నీట్గా వాష్ చేస్తాను అనమాట. దీంట్లో నేను ఏమీ వేయలేదు, ఎందుకంటే దీంట్లో మనం సర్ఫ్ వేస్తూ ఉంటాం కాబట్టి ఆటోమేటిక్గా వాటర్ పడగానే ఆ సర్ఫ్ మనకి నురుగు వచ్చేస్తూ ఉంటుంది. సో ఇదేంటంటే గట్టిగా అదిం పెట్టి రుద్దకూడదు, స్టీల్ స్క్రబ్తో గీతలు పడిపోతుంది అనమాట. సో పైన రుద్దితే సరిపోతుంది మొత్తం అంతా కూడా. ఇదైతే మనం లోపల సర్ఫ్ వేసేటటువంటి బాక్స్ అనమాట. ఇది కూడా మనం నీట్గా వాష్ చేసుకుంటూ ఉండాలి ఎప్పటికప్పుడు. యాక్చువల్గా నేనైతే వాషింగ్ మిషన్ క్లీన్ చేసి 4 to 5 months అయి ఉంటుంది మేబీ. ఈ మెష్ అయితే తీస్తూ ఉంటాను, ఎప్పుడన్నా 2 to 3 daysకి ఒకసారి మెష్ తీసి క్లీన్ చేసి పెడుతూ ఉంటాను. కానీ వాషింగ్ మిషన్ అయితే ఇప్పటికి 4 months అయి ఉంటుంది మేబీ, నాకు సరిగ్గా గుర్తులేదనమాట. అందుకే ఇది చూసారా నిష్టవంకరలుగా చాలా చండాలంగా ఉందన్నమాట. ఇదైతే మొత్తం అంతా కూడా నీట్గా, యాక్చువల్గా బ్రష్ పెట్టి క్లీన్ చేస్తే మనకి నీట్గా ఉంటుంది. అందుకని చెప్పి ముందు స్క్రబ్ పెట్టి రుద్దాను, కానీ నా హ్యాండ్ అయితే లోపలికి వెళ్ళలేదు. అందుకని చెప్పి మళ్ళీ బ్రష్ పెట్టి, మనకి బ్రష్ అయితే ఏంటంటే లోపల ఎడ్జెస్ వరకు వెళ్ళిపోతుంది అనమాట. సో నీట్గా వాష్ చేసుకుంటే మనకి ఏంటంటే ఒకసారి ఇలా క్లీన్ చేసుకుంటే మంత్లీ వన్స్ చేసుకోవాలి మనం. టబ్ క్లీన్ అయితే మంత్లీ వన్స్ చేసుకుంటే సరిపోతుంది. ఇలా వాష్ అయితే 2 monthsకి ఒకసారి చేసుకున్నా సరిపోతుంది అనమాట. యాక్చువల్గా ఇప్పుడు 4 to 5 months అయి ఉంటుంది మేబీ. ఇక్కడ మీకు క్లీన్గా చూపిస్తున్నాను చూడండి, ఎంత డస్ట్ పట్టేసిందంటే. బయట ఉంటే ఇంతేనండి, మనకి తొందరగా డస్ట్ అయితే పట్టేస్తూ ఉంటుంది అనమాట. సో మనం ఇలా బ్రష్ పెట్టి నీట్గా వాష్ చేసుకుంటే నీట్ అయిపోతుంది. ఇక్కడ ఫైనల్లీ నాకైతే ఇంకెలా రుద్దడం అయిపోయిన తర్వాత ఇక్కడ మనకి కింద మనకి బాటంలో ఇక్కడ మనకి సర్కిల్లా ఉంటుంది కదా, అది రిమూవ్ చేసుకోవచ్చు అన్నమాట. పైకి లాగేసుకోవచ్చు. ఇక్కడ రౌండ్గా ఉంది కదా మిడిల్లో, దాన్ని ఏమంటారో తెలియదు, కానీ అది పైకి తీసేయచ్చు. బట్ యాక్చువల్గా నాకైతే రాదు, మా వారు ఉండుంటే తీయించేసేదాన్ని. ఆయన లేరనమాట. సో యాక్చువల్గా ఈ క్లీనింగ్ ఆయన లేనప్పుడు పెట్టుకున్నాను నేను. సో అందుకని చెప్పి ఇక్కడ మెష్ పెట్టే ఇక్కడ ఇదేంటంటే మాకు శుద్ధ వాటర్ అనమాట మాకు వచ్చేది. సో అందుకని చెప్పి చాలా ఎంత క్లీన్ చేసినా కూడా శుద్ధలు పట్టేస్తుంటుంది. సర్ఫో శుద్ధ కలిసి ఇంకా అట్లా తెడ్డులా పట్టేస్తుంటుంది అనమాట. సో ఇప్పుడు నేనైతే వాష్ చేసేసిన తర్వాత నేను ఇక్కడ మనకి సైకిల్ ఇస్తారు కదా, మన సైక్లింగ్ వచ్చేసి నేను ఎకో టబ్ క్లీన్ పెట్టేశాను. ఇంకా ఆటోమేటిక్గా అదే వాటర్ కానివ్వండి మొత్తం అంతా అదే తీసుకుంటుంది. జస్ట్ అక్కడ మన సైకిల్లో సెట్ చేసి సరిపోతుంది అనమాట. ఇక్కడ వాటర్ తీసుకుంటుంది కదా. ఇప్పుడు నేను ఇదంతా కూడా నీట్గా వాష్ చేసుకుంటున్నాను. ఆ వాటర్తో ఎంతసేపు వాష్ చేస్తానులే అన్నట్టు నేను ఇంకా పక్క నుంచి ఏం చేశానంటే, పక్కనే ట్యాప్ ఉంటుంది అనమాట. ఆ ట్యాప్లోంచి వాటర్ పెట్టి నేను వాష్ చేసిందంతా కూడా నీట్గా నేను కడిగేసుకుంటున్నాను. ఎందుకంటే ఆ వాటర్ ఎలాగో వాష్ చేసింది కిందకి వెళ్ళిపోతుంది కదా అన్నట్టు నీట్గా కడిగేసుకుంటున్నాను. ఎప్పుడు ఇంతే చేస్తూ ఉంటాను అనమాట. అక్కడే కడిగేసి ఇంకా టబ్ క్లీన్కి అట్లా పెట్టేస్తూ ఉంటాను అనమాట. ఇలా మనం వాషింగ్ మిషన్ని నీట్గా, అంటే బయట వాళ్ళకి సర్వీసింగ్కి ఇచ్చి క్లీన్ చేయించడం కంటే మనమే క్లీన్ చేసుకుంటే బెటర్ అనమాట. వాళ్ళు సర్వీసింగ్ అంటే మళ్ళీ ఎక్కువ కాస్ట్ తీసుకుంటూ ఉంటారు. సో ఇలా మనం నీట్గా చాలా ఈజీ అండి క్లీన్ చేసుకోవడము. మనం టబ్ ఇక్కడ మీకు అంటే ఒక్కొక్క వాషింగ్ మెషిన్కి ఒక్కొక్క టైప్ ఉంటుంది. మా శాంసంగ్కి వచ్చేసి ఇలా ఇచ్చాడు, ఒక్కో దానికి ఒక్కొక్కలా ఇస్తూ ఉంటాడు. దాన్ని బట్టి మనం టైంని సెట్ చేసుకోవడమే అనమాట. ఇది ఇక్కడ వాటర్ తీసుకునే లోపు నేనేం చేస్తున్నానంటే
ఇక్కడ వాటర్ తీసుకుంటుంది. ఇక్కడ వాటర్ తీసుకునేటప్పుడు ఏంటంటే ఇందులో మనం వాష్ చేయడానికి ఒకసారి తీసుకుంటుంది. అప్పుడు బేకింగ్ సోడా వేసుకోవాలన్నమాట. ఒక 2 స్పూన్స్ బేకింగ్ సోడా యాడ్ చేసుకోవాలి. వాష్ చేసిన తర్వాత వాటర్ వంపేసిన తర్వాత మళ్ళీ సెకండ్ టైం అది వాటర్ లోడ్ చేసుకుంటుంది కదా, అప్పుడు సెకండ్ టైం లోడ్ చేసుకునేటప్పుడు మనం ఏం చేయాలంటే ఒక 2 స్పూన్స్ వరకు వెనిగర్ని యాడ్ చేసుకోవాలన్నమాట. ఓకేనా, మీకు అర్థమైంది కదా. బేకింగ్ సోడా అంటే 2 ఒకేసారి యాడ్ చేయొచ్చు, బట్ సెకండ్ టైం కూడా వాటర్ తీసుకున్నప్పుడు వెనిగర్ యాడ్ చేస్తే ఇంకా నీట్గా మనకి టబ్ అనేది క్లీన్ చేస్తుంది అనమాట. ఇక్కడ నేను మెష్ కూడా క్లీన్ చేసేసాను. ఈ లోపు క్లీన్ చేసేసి తీసుకొచ్చేసి దీంట్లో పెట్టేసుకుంటున్నాను అనమాట. మీరు టబ్ వాషింగ్ మిషన్ అంతా క్లీన్ చేసినా చేయకపోయినా కూడా ఖచ్చితంగా మీరు ఈ మెష్ అయితే ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలంటే ఇంకా సెట్ చేసేసాను అనమాట. సెట్ చేసేసి టైం అయితే సెట్ చేసేసాను. మనకి బ్యాక్ సైడ్ ఒక ట్యాప్ ఉంటుంది కదా, దానికి కూడా అప్పుడప్పుడు నాచు పట్టేస్తూ ఉంటుంది. నాచు పట్టి వాటర్ ఫ్లో అన్నది తగ్గిపోతుంది అనమాట. అది కూడా మనం సెట్ చేసుకుంటూ ఉండాలి. సో ఈరోజు వీడియో అయితే ఇదండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.